안녕하세요. 에코보청기 노원점 정혜준 원장입니다. 오늘은 보청기 착용 시 피드백 발생하는 원인과 해결 방법에 대해 알아볼 텐데요. 보청기를 처음 착용하시는 분들이나 기존에 사용 중이신 분들도 한 번쯤은 경험해 보셨을 거예요. 왜 피드백이 발생하는지, 그리고 어떻게 해결할 수 있는지 지금부터 자세히 알려드릴게요. 보청기 피드백이란 무엇이냐면 보청기에서 삐 소리가 들리는 경험 있으셨죠? 바로 착용했을 때 삐 하는 소리를 피드백이라고 합니다. 이 소리는 보청기 내부에서 증폭된 소리가 다시 마이크로 들어가면서 발생하는 피드백 현상입니다. 이를 해결하지 않으면 불편함 뿐만 아니라 원래 소리를 정확하게 듣기도 어려워집니다. 그렇다면 보청기 피드백은 왜 발생할까요? 대표적인 원인 크게 5가지 정도가 있는데요. 그중 첫 번째는 보청기 삽입이 제대로 되지 않았을 때입니다. 보청기가 귀에 완전히 밀착되지 않으면 새어나온 소리가 다시 마이크로 들어가 울림이 발생할 수가 있습니다. 두 번째는 귀지로 인해 소리가 반사될 때입니다. 귀지가 많으면 소리가 웨이도에서 반사되면서 피드백이 발생할 수 있습니다. 정기적인 귀지 관리는 필수입니다. 세 번째는 보청기 볼륨을 너무 높였을 때입니다. 필요 이상으로 볼륨을 높이면 소리가 다시 마이크로 들어가 피드백을 유발할 수가 있습니다. 적절한 볼륨 조절이 필요합니다. 네 번째는 보청기의 크기와 귀의 형태가 맞지 않았을 때인데요. 보청기가 귀에 맞지 않으면 그 틈이 생겨 소리가 새어 나오고 그로 인해 피드백이 발생할 수가 있습니다. 다섯 번째는 보청기 마이크와 스피커의 위치가 아주 가까울 때입니다. 보청기의 설계상 마이크와 스피커 간의 거리가 가까우면 피드백이 발생할 가능성이 높아지기 때문입니다. 자, 이제 보청기 피드백을 줄이는 방법을 알려드리도록 하겠습니다. 첫 번째는 보청기를 올바르게 착용하기입니다. 보청기를 착용할 때는 귀에 꼭 맞게 밀착시켜 주세요. 느슨하게 착용하면 피드백이 발생할 확률이 높아지기 때문입니다. 두 번째는 정기적으로 귀지 관리하기입니다. 귀지가 많으면 보청기의 성능이 떨어질 뿐만 아니라 울림이 심해질 수가 있어요. 그렇기 때문에 정기적으로 귀지를 제거해 주시는 게 좋습니다. 세 번째는 보청기 볼륨 조절하기입니다. 볼륨을 너무 높이면 울림이 발생할 가능성이 커지는데요. 본인에게 적절한 볼륨을 설정하는 게 가장 중요합니다. 네 번째는 보청기 크기 조정 또는 맞춤형 보청기 사용하기입니다. 기성형 보청기가 귀에 잘 맞지 않을 경우 맞춤형 보청기를 제작하면 울림을 줄이는데 아주 큰 도움이 됩니다. 다섯 번째는 피드백 차단 기능이 있는 보청기 사용하기입니다. 최신 보청기에는 피드백 차단 기능이 탑재된 모델이 많습니다. 이런 기능이 있는지 확인해 보는 것도 좋은 방법입니다. 오늘은 보청기 착용 시 피드백 발생하는 원인과 해결 방법에 대해서 알아봤어요. 조금만 신경 쓰면 더 편안한 보청기 사용이 가능합니다. 도움이 되셨다면 구독과 좋아요, 그리고 알람 설정까지 꼭 부탁드릴게요. 더 유익한 정보로 찾아뵙겠습니다. 감사합니다.